హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది వచ్చేసి ముల్లంగి అండి, ఇంగ్లీష్లో రాడిష్ అని అంటారు. ఇవి తాటి కలకండ అండి. ఈ కలర్లో కూడా దొరుకుతుంది తాటి కలకండ, ఈ కలర్లో కూడా దొరుకుతుందండి. సో ముల్లంగిని పేస్ట్ చేయాలండి. పేస్ట్ చేసి వడకట్టాలి. వడకట్టిన తర్వాత వచ్చే రసం ఉంటుంది కదా, ఒక 2 స్పూన్స్ రసంలో ఒక 1 టీ స్పూన్ చక్కెర వేసుకోవాలి. చక్కెర లేదంటే తాటి కలకండ 1 స్పూన్ ఉన్నా కూడా వేసుకోవచ్చు. సో దీనిని ఉదయం మరియు సాయంత్రం 2 పూటల తాగినట్లయితే పొడి దగ్గు తగ్గుతుందండి. వీడియో నచ్చితే లైక్ చేయండి.